ท่านมหา เหตุเกิดจักโมงครับ ประมาณช่วงบ่าย ๆ บ่ายเท่าไหร่ครับ บ่ายกว่าๆ กว่าเท่าไหร่ครับท่านมหา แบบบ่ายเลยขึ้นมาน่ะ เลยขึ้นมานี่ระบุเป็นเวลาได้บ่ครับ ตัวเลขอะครับ บ่ายโมงครึ่ง บ่ายโมง 30 อ๋อ บ่ายโมง 30 มันมาจักคนครับท่านมหา มาสองคน สองคนมีจักขาครับ สองคนก็มีสี่ขา อ๋อ สี่ขา แล้วจะเขียนห้าขาเนี่ย มันมาสองคน มันก็ถือมาคนละเล่มนำ มันถือสมุดมาเฮ็ดหยังครับท่านมหา บ่แม่นสมุด มีด มีด มีดคนละเล่ม ฟัน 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 อ๋อ ฟันหัวบ่ครับ ฟันไหล่นี่ เออ ฟันไหล่เด้ ฟันไหล่ ทำไมมันฟันหัวเด้ จ้า มันสอบปากคำ สอบสัมภาษณ์มันเนี่ย ฟันแล้วมันก็แล่นหนีไปเลย โอ้ แล้วท่านมหาจำหน้ามันได้บ่ครับ จำได้ เอ๊ะ มันคุ้นๆหน้าอยู่เด้จ้า โอ้ นึกออกแล้ว บักปี๊ดกับบักตอด ลูกน้องเฮียกวาง สเก็ตไว้เลยจ้า